ఇది ప్లమ్మింగ్ గాడి కొట్టేప్పుడు మా ఎలక్ట్రికల్ పైప్ అనేది పలిగిపోయింది. అది కూడా కరెక్ట్ బెండులోనే పలిగిపోయింది. ఇప్పుడు మనం దానికి ఏం చేయాలని చెప్తాను. ఫస్ట్ ఆఫ్ ఆల్ మనము కప్లింగ్ పైప్ అనేది రెడీ చేసుకోవాలి. 3/4 ఇంచ్ కప్లింగ్ పైపు అది ఇట్లా రివర్స్ పై మళ్ళీ ఇట్లా దాంట్లో కప్లింగ్లో కూడా ఎక్కాలి. చూడండి ఫస్ట్ ఇప్పుడు మనం రెడీ చేసుకున్న తర్వాత కప్లింగ్ పైప్ అనేది ఎక్కించినాము. ఇప్పుడు అనేది బెండ్ కూడా మార్చినాము. ఇప్పుడు రివర్స్ చేసిన తర్వాత ఎట్లుంది చూడండి. కంప్లీట్ అయిపోయిన తర్వాత ఇప్పుడు కన్సిల్ చేసినాం పైప్ లైన్. ఇప్పుడు చూడండి పైప్